సార్ మచ్ నీడెడ్ కాన్వర్సేషన్స్ డిపార్ట్మెంట్, మచ్ నీడెడ్ డిపార్ట్మెంట్. అబ్సల్యూట్లీ. ఎందుకంటే కూర్చున్న లేస్తున్న ఆర్థోపెడిషియన్స్ గుర్తొస్తున్నారు నాకు. సార్ ఒకటి ఈ మధ్య ఇన్స్టాగ్రామ్ లో రీల్స్ చూసి ఎంత రిలేట్ అవుతున్నానంటే, బై ద టైమ్ వీఆర్ హిట్టింగ్ 30 వీఆర్ ఫీలింగ్ లైక్ వీఆర్ 50. ఓకే, కూర్చున్న లేస్తున్న బాడీలో సౌండ్స్ వస్తున్నాయి. ఓకే, వాట్ ఈస్ హ్యాపెనింగ్ విత్ అస్? నాకు ఫస్ట్ క్వశ్చన్, మై ఫ్రెండ్స్ నీస్ ఆర్ ఫీలింగ్ ఓల్డ్, ఇస్ ఇట్ నార్మల్? డూ వీ నీడ్ టు డూ సంథింగ్ అబౌట్ ఇట్? అండ్ కూర్చున్నప్పుడు లేస్తున్నప్పుడు వచ్చే ఆ టిక్ టిక్ అనే సౌండ్ న్యాచురలా లేకపోతే అలార్మింగ్? ఐ మీన్ లైక్ యూ సెడ్, ఇట్స్ నాట్ నార్మల్. టిక్ టిక్ సౌండ్ వచ్చింది అంటే దేర్ సంథింగ్ దేర్. అంటే కామన్ గా ఏమవుతుందంటే అండి, ఇదివరకు కాలంలో పీపుల్ ఆర్ వెరీ యాక్టివ్. ఇప్పుడు ఏంటంటే వీ హావ్ బికమ్ లిటిల్ బిట్ బిజియర్ సో కాల్డ్. సో దాంతో ఏంటి, యూ డోంట్ ఫైండ్ టైమ్ ఫర్ యువర్ సెల్ఫ్ టు డూ ఎనీ ఫిజికల్ యాక్టివిటీ. దాంట్లో ఏమవుతుంది, మెయిన్ గా మజిల్ స్ట్రెంథనింగ్. ఇప్పుడు ఈ టిక్ టిక్ సౌండ్ ఎందుకు వస్తుంది అంటే, అక్కడ లిగమెంట్స్ లాక్స్ గా ఉన్నాయి అండ్ ఆల్ ద ప్రెషర్ ఇస్ ఫాలింగ్ ఆన్ ద బోన్స్. మెయిన్ గా అది వచ్చేది నీ క్యాప్, మన మోకాలు ముందుండే చిన్న పదార్థం నీ క్యాప్ అన్న. ఆ లేచేవాడు టిక్ అని, ఎందుకంటే అది బ్యాలెన్స్డ్ గా లేదు, అదొక కొంచెం వంకరగా ఉంటుంది. అది పొజిషన్ సెట్ చేసుకుంటే ఆ టిక్ అని శబ్దం వస్తుంది. దాన్ని సింపుల్ గా పోగొట్టుకోవాలంటే నీ ఎక్సర్సైజెస్. అండ్ మీరు ఇంకొక మాట అన్నారు, మై నీస్ ఆర్ ఫీలింగ్ ఓల్డ్. ఎగ్జాక్ట్లీ. ఇప్పుడు ఈ సౌండ్లు వస్తున్నప్పుడు ఒకటి, కొంతమందికి ఏంటంటే చిన్న వయసులోనే నొప్పులు వస్తుంటాయి, ఎస్పెషల్లీ మెట్లకి దిగుతున్నా కానీ, లేదంటే కింద కూర్చొని లేవాలన్నా కానీ చాలాసేపు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మూవీ థియేటర్లో మనం కూర్చుంటే ఏంటి, యూ గెట్ ద పెయిన్స్. సో దీన్ని ఏమంటాం అంటే కాండ్రోమలేసియా అంటాము, అంటే సాఫ్టనింగ్ ఆఫ్ ద కార్టిలేజ్. డిఫరెంట్ వెరైటీస్ ఇన్ దిస్. సో అందుకనే అర్లీగా ఉన్నప్పుడు ఏం చేయాలంటే, ఫస్ట్ వీ షుడ్ లిజన్ టు యువర్ బాడీ. కామన్ గా మనం పర్స్పెక్టివ్ ఏంటంటే, నాకేం కాదు, యూర్ నాట్ సూపర్ హ్యూమన్స్, ఇజంట్ ఇట్? సో అట్ ద ఎండ్ ఆఫ్ ద డే వీ హ్యావ్ టు టేక్ కేర్ ఆఫ్ అవర్ సెల్వ్స్. గెట్ యువర్ డాక్టర్ at the earliest. That's the most important thing. అంతేగా నాకేం కాదని కూర్చోవడం. ఇప్పుడు కొంతమందికి ఏంటి, అమ్మ డాక్టర్ దగ్గరికి వెళ్తే ఆ టెస్ట్ రాసేసి టెస్ట్ రాస్తారు. మీకు నమ్మకం లేకపోతే ఇంకో డాక్టర్ దగ్గరికి వెళ్ళండి. అంతేగాని మిమ్మల్ని మీరు శిక్షించుకోకూడదు. సింపుల్, లిజన్ టు యువర్ బాడీ. కొన్ని ఎక్సర్సైజ్ ఇప్పుడు మేము అందరం యూట్యూబ్ లో వాటిలో పెట్టాము, చూసి ఫ్రీగా చేసుకోవచ్చు. ఫిజియోథెరపీ కూడా అవసరం లేదు, అండ్ లోకల్ లాంగ్వేజ్ లో పెట్టి ఇది చేసిన తర్వాత కూడా వస్తున్నాయి. యూ కెన్ టేక్ సమ్ పారాసిటమాల్ ఇఫ్ యూ వాంట్ టు. ఇంకా తగ్గట్లేదు, ద బెస్ట్ సొల్యూషన్ ఈజ్ సీ అ డాక్టర్ యూ ట్రస్ట్. దట్స్ ద బెస్ట్ ఇంపార్టెంట్. Like, comment and subscribe for more health updates.